첫 번째 곡은 여러분들이랑 좀 같이 이 노래를 부르실 만한 연령대면은 연령대가 쭉 나오거든요. 제목이랑 중간에 후렴구가 그냥 하나밖에 없어요. 사랑하기 때문에. 어렵지 않습니다. 자, 음향 감독님 저 마이크는 이 프론트 쪽으로는 거의 많이 내려주시고요. 그리고 바깥으로는 리버브를 많이 주시고 마이크 컴프 다 풀어주세요. 네, 컴프 다 풀어주세요. 자, 준비되셨어요? 자, 한번 오늘 2026년 영동 와인 페스티벌에서 역사를 한번 만들어 보도록 하겠습니다. 사랑하기 때문에 갈게요. 리버브 좀 많이 주세요. Sing. 컴프 다 풀어주세요. Sing. 처음 느낀 그대 눈빛은 혼자만의 오해였던가요? 해맑은 미소로 나를 바보로만 들었어. 내 곁을 떠나가던 날 가슴에 뿜었던 분홍빛에 수많은 추억들이 푸르게 바래졌어요. 푸르게 바래졌어. 어제 떠난 그대를 잊지 못하는 내가 미웠죠. 하지만 이제 깨달아요. 그대만의 나였음을. 다시 돌아올 그대 위해 내 모든 걸 드릴 테오. 우리 이대로 영원히 헤어지지 않으리.
어떻게 음향 잘 들리나요? 저 끝에도 잘 들리나요? 감사합니다. 이렇게 같이 만들어 한번 가보자고요. 그죠? 자, 작년에 제가 이 영동 와인 페스티벌에 왔을 때 제가 그런 멘트를 했었어요. 제가 원래는 와인을 굉장히 좋아하는데 이 와인의 그 붉은 탄닌 성분이 이렇게 목을 좀 많이 이렇게 긁거든요. 그래서 노래할 때는 와인을 잘 못 마신다. 근데 작년에 제가 여기 와서 깨달았어요. 탄닌 성분이 적은 포도로 만든 와인을 만드시더라고요. 그런 품종의 와인으로. 그래서 작년에 와인을 제가 마시면서 노래를 했었어요. 근데 진짜 목 넘김이 이렇게 컬컬컬컬하지 않아. 그냥 이렇게 스르륵 넘어가면서 전혀 목에 그 탄닌 성분이 느껴지지 않는 그런 제가 와인을 마시면서 작년에 노래했던 기억이 있는데 혹시 와인 여기 오늘 이쪽에 놀러 오신 분들이 계시다면 꼭 한번 영동 와인을 한번 사서 한번 종류별로 드셔보세요. 그럼 굉장히 다양한 장르의 그런 와인이 있다는 걸 작년에 제가 처음 알고 그 뒤로 제가 여기 오늘 영동에 온다 그래서 너무 기쁘게 왔잖아요. 감사합니다. 자, 지금 분위기로 봐서는 연령대가 대충 파악이 됐어요. 그래서 이 분위기로는 제가 아까 앞선에서 봤거든요. REF 그거 아세요? REF 스페이스 A 다 저한테 대선배님이세요. 제가 나이가 굉장히 많아 보이지만 저한테 다 대선배님이세요. 그래서 그 어떻게 이렇게 다들 관리를 잘 하시는지 와인을 드시나? 자, 그분들의 분위기를 보니까 여러분들이 함께 할 수 있는 레퍼토리를 했을 때 여러분들이 굉장히 즐거워하시는 것 같아서 오늘 사실은 제가 제 노래 한 달 전에 선물이라는 곡이 신곡이 나왔거든요. 근데 여기선 그 노래를 할 때가 아닌 것 같아. 분위기가 그걸 할 때가 아닌 것 같고 다 같이 그냥 즐겁게 노는 게 1번일 것 같아. 자, 그래서 오늘은 그 어떤 레퍼토리보다도 벌써 와인을 한 잔 마시는 목소리야. 여러분이 나는 가수다에서 함께 즐겨주셨던 레퍼토리를 한번 바꿔보도록 하겠습니다. 어차피 제 순서가 끝나고 뒤에 또 스페이스가 기다리고 있으니까 여러분들이 좀 뜨겁게 계속 이 열기를 한번 같이 붐업해보는 게 좋을 것 같아요. 제가 나는 가수다에서 불렀을 때 여러분들이 가장 사랑을 해주셨던 곡 중에 하나가 아름다운 강산이었거든요. 기억하세요? 빠밤 기억하세요? 자, 이거는 마침 또 오늘 날씨가 너무 좋잖아요. 야외에서 내가 이렇게 주먹 불끈 쥐고 소리 질러보지 언제 또 소리 질러보겠어요. 그죠? 자, 이 노래를 할 때는 준비가 딱 하나밖에 없습니다. 제가 다 같이 say yeah! 영어에 약하구나. 자, 제가 say yeah! say yeah! yeah! 이렇게 사인만 맞으면 됩니다. 영어로 Are you ready? 이렇게 해도 되죠? 네. Are you ready? 예. 조금 약하네. 제가 Are you ready? 그러면은 Yeah 이렇게 Are you ready? 준비되셨어요? Are you ready? 오케이, 아름다운 강산 Let's go! 프론트 마이크 리버브 좀 들어주세요. 자, 다 같이 Say yeah! Say yeah! Say yeah! Yeah! Say yeah! Yeah! Yeah, yeah, yeah! Say yeah, yeah, yeah! 하늘은 파랗게 구름은 하얗게 실바람도 불어와 부푸른 내 마음 나뭇잎 부르게 강물도 부르게 아름다운 이곳에 내가 있고
준비되셨어요? 준비되셨어요? 다 같이 1, 2, 3, 4 안 들려요? 다 같이 one more time. 더 크게. 더 크게. 제가 지금 하루살이를 먹어가지고 단백질을 섭취해야 됩니다. 감사합니다. 분위기 지금 뜨거운 거 맞죠? 맞죠? 지금 아름다운 강산까지 여러분 함께 했는데 지금 연령대가 보니까 좀 다양하게 계신 것 같아요. 10대, 20대 분들도 계시고 또 50대, 60대 분들도 계시고 좀 다양하게 계신 것 같은데 아무래도 제 노래 중에 여러분들이 가장 사랑해 주셨던 노래가 꽃피는 봄이 오면이라는 노래가 있잖아요. 근데 가수도 힘들어해요. 자기 노래인데 힘들어합니다. 근데 오늘만큼은 지금 이런 다 같이 즐기자고 만난 이 페스티벌에서 여러분과 함께 좋은 추억을 만들어 보는 것도 좀 좋을 것 같아요. 그죠? 자, 가사를 모르시는 분들은 지금 꽃피는 봄이 오면 가사를 같이 한번 좀 찾아보실래요? 그래서 2026년 오늘이 6월 13일 나 오늘 영동에서 BMK랑 꽃피는 봄이 오면 같이 불렀다. 같이 오늘 듀엣했어. 이런 추억 한번 만들어 볼까요? 사실 제가 이 노래를 부르자 그러면 처음에 네가 떠난 그 후로 할 때는 같이 조금 따라하다가 그 다음부터 안 불러요. 제가 마이크를 아무리 돌려도 잘 안 부르십니다. 같이 불러주실 거면 하고 아니면 다른 레파토리 하고. 자, 어떻게 같이 불러주실 거예요? 네! 오늘 저랑 같이 추억 만들어 주실 거예요? 네! 사실은 이렇게 야외에서 라이브를 하거나 이럴 때 특히 저 같은 경우는 이제 인이어를 끼지 않으니까 모니터가 잘 되지 않아요. 그래서 관객 여러분들이 반응이 좋으면 제 라이브가 잘 전달이 됐다라고 생각이 되고 또 반응이 없으면 제 라이브가 잘 전달이 안 됐나 보다 이렇게 느끼거든요. 지금 분위기로 봐서는 여러분들이 지금 많이 지금 뜨거워하시는 것 같은데 준비되셨어요? 가사 준비되셨어요? 네! 여기 특히 여기 중간에가 좀 적극적인 것 같아. 좋아. 저기 뒤에도 준비되셨어요? 네! 자, 꽃피는 봄이면 준비되셨어요? 네! 같이 불러주실 거죠? 네! 자, 분위기가 뜨거우면 뜨거운 대로 레파토리가 점점 재밌어집니다. 자, 사실 보셔서 아시겠지만 좀 즐길만 하면 바로 뒷순서예요. 그러니까 가고 나서 앵콜 하지 마시고 한 곡 부를 때마다 여러분들이 함께 해주시기 바라겠습니다. 꽃피는 봄이 오면 시작하겠습니다.
이젠 떼어낼 수 없나 봐. 처음부터 넌 내 몸과 한 몸이었던 것처럼 그 어떤 사랑조차 꿈도 못 꾸고 이내 널 그리고 또 원하고 난 네 이름만 부르짖는데 다시 돌아올까 네가 내 곁으로 올까 믿을 수가 없는데 믿어주면 우리 너무 사랑한 지난 날처럼 사랑하게 될까 그때 맘과 똑같을까 계절처럼 돌고 돌아 다시 꽃피는 봄이 오면 기다리는 이에게 사랑 말고 날게 없나 봐. 그 얼마나 고단한지 가늠도 못했었던 나 왜 못 보내느냐고 왜 우냐고 자꾸 날 꾸짖고 날 탓하고 또 그래도 난 너를 못 다시 돌아올까 믿을 수가 없는데 믿어주면 우리 너무 사랑한 지난 날처럼 사랑하게 될까 그때의 맘과 똑같을까 계절처럼 돌고 돌아 다시 꽃피는 봄이 오면 참 모질었던 삶이었지만 늘 완비했던 마음이지만 그래도 너에 있어 눈부셨어 널 이렇게 또 그리워 견딜 수가 없는 거나 그때의 나 그날의 내 모습이 그리워 시간에게서가 다른 누굴 허락하고 다른 누군가에게 기댈 손을 묻고 산다고 해도 날 기억해줘 한순간이지만 우리가 사랑했다는 건 너와 나를 사랑이 참 삶보다 짧지만 내 추억 속에 사는 사랑이 영원할 테니까 꼭 잘나갔다 잘나냈던 그 봄날이 음향이 저 끝까지 잘 들렸나요? 감사합니다. 오늘은 뭐니 해도 하루살이와의 싸움입니다. 피해서 그냥 숨을 쉬느라고 제가 숨을 쉴 때마다 제가 호흡이 이렇게 들어오니까 이렇게 빨려 들어와요. 이렇게 얘네들이 한꺼번에 여기 날다가도 이렇게 들어와요. 이렇게 들어와서 아주 그냥 그래도 좀 열심히 했네요. 꽃피는 봄이 오면 들려드렸습니다. 감사합니다. 사실 솔직히 말씀드리면 제가 그 어떤 축제나 어떤 공연장에 갔을 때보다 오늘 다 같이 불러주시는 반응 그 소리가 다시 돌아올까 있잖아요. 이렇게 크게 들은 건 정말 세 손가락 안에 꼽습니다. 감사합니다. 보통은 다들 안 불러주시는데 같이 이렇게
에너지 쏟아주셔서 이따 야식 드셔도 될 것 같아요. 감사합니다. 개인적으로 또 와인을 제가 또 좋아하다 보니까 영동에는 좀 자주자주 오고 싶다는 생각이 좀 들고요. 다음에 올 때는 그때는 작년처럼 좀 와인을 좀 마시면서 했으면 좋겠네요. 오늘은 와인이 없어서 좀 아쉬운데 와인을 좀 마시면서 이렇게 흥건하게 제가 무대에서 한번 더 취하면서 부르면 좋을 것 같아요. 자, 원래 그 계약상으로는 이제 이게 마지막 곡이고 분위기가 좋으면 앵콜 하나 더 하는 거니까 붙어서 하죠. 붙여서 그죠? 분위기가 좋게 그죠? 그러니까 그래야지 뒤에 좀 빨리 하시니까. 자, 그래서 제가 노래 하나가 끝나면 크게 앵콜을 외치면 바로 와서 두 번째 곡하고 이렇게 가는 걸로 인사를 하도록 하겠습니다. 오늘 여러 가지로 여러분들이 만들어주시는 무대니까 오늘 끝까지 뜨겁게 응원을 해주시면 마지막까지 더 즐거운 공연이 기다리고 있을 거예요. 자, 이번에는 여러분들이 앵콜을 쏟을 수 있을 만한 또 신나는 노래, 제가 나는 가수다가 언제적인지 아세요? 세월이 얼마나 빠르냐면 15년이 넘었어요. 안 믿기죠? 지금 2026년 나는 가수다가 2011년이에요. 25년이 지났어요. 제가 15년이 지났어요. 그래서 세월이 이렇게 빠르구나라고 느끼지만 아마 이 노래를 딱 듣는 순간 그때 왜 그 주황색 옷 입고 나와서 막 구구구구 거렸던 그거 막 생각이 나실 거예요. 기억나시죠? 자, 사실 제가 이 노래를 부르고 1등을 처음 해봤던 것 같아요. 나는 가수다에서. 여러분들도 올 한 해 기분 좋은 1등만 가득한, 이게 또 보통 곡이 아니야. 제가 이거 1등 하고 그 다음에 똑 떨어지고 시집 갔잖아요. 좋은 노래를 여러분과 함께 한번 불러보도록 하겠습니다. 난 차라리 웃고 있는 피에로가 요것도 좀 늦다. 제가 다시 한번 Are you ready? Yeah. 피에로가 좋아. Yeah. 바로 나와야 돼요. 준비되셨죠? 네. 자, 우리 다 지금 다 사인 다 받았어요. 자, Are you ready? Yeah. Okay, let's go. 마지막 소리 지르는 저와 함께 즐길 수 있는 마지막. Say yeah. Say yeah. Say yeah. Yeah. Say yeah. Yeah. Say yeah. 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 Say yeah. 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 다 같이 소리 질러.
우리 다 같이 에코 시작. 자, 여러분과 싱얼롱 할 수 있는 마지막 곡으로 여러분이 함께 부를 수 있는 사랑일 뿐이야로 마지막 불러보도록 하겠습니다. 자, 다음에는 좀 여러분과 좀 제 노래도 좀 많이 불렀으면 좋겠네요. 그죠? 자, 사랑일 뿐이야 같이 부르면서 저는 인사드리도록 할 거고요. 오늘 이렇게 뜨거운 분위기로 계속해서 연결해서 뒷분위기까지 한번 이어가 보도록 한번 해보도록 하겠습니다. 사랑일 뿐이야 진행할게요. 나를 어떻게 생각하냐고 너는 내게 묻지만 대답하기는 힘들어. 너에게 이런 얘기를 한다면 너는 어떤 표정 지을까. 언젠가 너의 집 앞을 비추던 골목길 왜들 바라보며 길었던 나의 외로움의 끝을 비로소 느꼈던 거야. 그대를 만나기 위해 많은 이별을 했는지 몰라. 그대는 나의 온몸으로 부딪혀 느끼는 사랑일 뿐이야. 나를 어떻게 생각하냐. 오늘 너무 과거다 노래가 다. 그죠? 진짜 오늘 제가 제 신곡 선물이라는 곡을 들려드리려고 했는데 분위기가 너무 좋아해. 이런 거를 너무 아쉽지만 다음에 와서 선물 집에 가서 다 들으세요. 언젠가 너의 집 앞을 비추던 골목길 왜들 바라보며 길었던 나의 외로움. 이렇게 좋아하는데 어떻게 안 불러 옛날 노래를. 그대를 만나기 위해 많은 이별을 했는지 몰라. 그대는 나의 온몸으로 부딪혀 느끼는 사랑일 뿐이야. 감사합니다. 잠시만요. 이런 경우는 잘 없는데 원래 사인을 두 곡 붙여서 앵콜까지 하고 가기로 했잖아요. 근데 제 노래 선물을 이제 갈 때 되니까 듣고 싶으셔가지고 오늘 댁에 다 돌아가시면 선물 찾아서 다 들으실 거죠?
감사합니다. 사실 이게 5월 10일경쯤에 나와서 따끈따끈한 한 달 된 곡이에요. 그래서 솔직히 말하자면 첫 라이브예요. 녹음실에서 선물이라는 가사가 정말 좋거든요. 아마 집에 돌아가셔서 인터넷으로 한번 쭉 선물이라는 곡을 한번 들어보시면 좋을 것 같고 얘네가 이렇게 자꾸 뭐 입으로 들어오네요. 프로틴이라 생각하고 맛있게 먹게요. 선물이라는 가사를 여러분들이 아마 돌아가시면 꼭 한번 보시고 사랑하는 사람이 그대가 있어. 여러분이 저한테는 그대가 될 수도 있을 것 같아요. 제가 지금 사실은 이 노래를 처음 완창이라 그러죠. 이렇게 라이브로 쭉 처음부터 끝까지 쭉 앨범을 녹음한 이후로 처음 완창을 오늘 하는 거라서 오늘 중요한 날입니다. 자, 중간에 가사를 까먹을 수 있을지도 몰라요. 근데 어쨌든 제 순서는 다 지나가고 이건 우리끼리 그죠? 이걸 뭐 쿠키 영상이라 그러나? 우리끼리 만드는 거니까 편안하게 노래가 어떤 노래인지 한번 감상 한번 해봐 주시기 바라겠습니다. 인트로가 없이 노래가 바로 나와요. 그래서 조금 조용히 해주시면 노래를 시작할 수 있을 것 같아요. 이러면 인트로 못 찾아 들어가거든요. 그래서 가도록 하겠습니다. 기다려도 돼 끝이 난 다시 정말 갑자기 시작하려니까 좀 떨리네요. 처음 시작이니까 저랑 눈물의 눈물이 아니라 선물이지. 선물의 첫 경험을 여러분과 함께합니다. 가겠습니다. 조금 기다려도 돼 끝은 같을 거야 정해진 거야 그럴 거야 우린 같은 시간 속에 머물러 그 영원에 남아 위로가 된다면 아직 흘러 멈출 수 없는 시간을 기다리지 못해 그대 없이 오늘을 난 사랑할 수 있을까 그리운 날들을
감사합니다. 다음에 선물 제대로 준비해서 들려드릴게요.